见侬捉牢。心痛，吵得我东海乱哄。海龙不能敌天龙，劝大王仙女结亲去拉拢。急忙忙，打扫田国人归兵，吩咐过要恩宠。讨得天龙心欢喜，从今后地上天庭，有恃无恐，有恃无恐，有恃无恐。 哎，丞相，邀请的贵客天龙殿下已在东海大门。 好，我这里一切准备停当，就等贵客来了，待我去禀明大王。姑爷相迎。 是。快来！何事这等慌张？爹爹，你来看，外面甚热闹，吹灯的、歌舞的都齐了。却是为何？还不是为了那天龙。天龙入海来挑衅，捉我姐妹伤我兵，父王他却有权势不抗争，反将万一当归兵，谁经过？血溅为国深骨气，听说是要迎恶龙结姻亲。啊，有这等事来，你是怎么会知道的？方才我在庭外游玩，见贵丞相在忙碌张罗，问出来的。他还说父王要将姐姐，这怎么样？要将姐姐许配那天龙。那天龙骄横无知又残忍，这个是害早闻名。难道是父王昏聩失之间，要将女儿去卖给人，恶龙岂是终身伴？姐姐，怕是那天龙来了，怎么办呢？妹妹，那后宫的命我会把主意定。快走！台云迎贵客， 这台殿下莫见光。 天上地的人稀少，前有玉箫绣琵琶。 多谢殿下抬爱，多谢抬爱。 殿下仁惠，谁不怕？我大王愿献公主，结亲定家。 怎么，婚事答应了？ 若不厌弃愿高攀，葬与琼莲配殿下。 琼莲？琼莲公主貌似花，这话实是有罪呀。若有殿下来匹配，定叫天庭传佳话。 好，如此就请琼莲公主一见。 哎，对对对对对，天龙殿下驾临，公主理该出来相见呐。 传旨王妃和公主出宫见礼。 是。 啊，殿下请。 大王命王妃公主出殿。这就是我未来的夫人吗？ 哎呀， 谁是你的夫人？ 殿下弄错了。 哦，弄错了？哎，不要紧，哎，不要紧。 殿下，大王许配的是大公主琼莲，这是二公主碧莲呐。 是，既不见琼莲公主。 琼莲身子不适。 啊，老龙， 殿下， 难道你许婚竟无诚意？ 寡人诚意许婚，绝无二心。 既然如此，就请琼莲公主一见。 王妃。 大王，琼莲实是有病。 哎，寡人并未听说琼莲有病，怎可任性？碧莲，快去唤你姐姐来见。 我不去。 快去。 大王，你当真将琼莲许配？ 是啊，你就等着做一个现成的岳母就是了。 大王，天龙为非作歹，四海皆知，万望大王三思。 女儿的婚事是由寡人做主，你不用多管。 要是我不答应，只怕你这岳父也做不成。我姐姐她来了。琼莲，你为何如此打扮？ 这就是琼莲公主嘛。妙啊！见琼莲，是真不是，千万不得，你现在更些只有美。我平日里看惯了浓妆艳女，是这样也有风韵更是美。哈哈哈哈！哦，哈哈哈哈哈！恩恩爱爱夫妻。来来，今日里亲亲饮几杯。 哈哈哈哈哈哈！ 天龙殿下，请放正龙席。 啊，殿下，请来饮酒啊。 殿下，请饮酒。 啊，哈哈哈哈哈哈！ 人不喜事千杯少，小婿拜见岳父岳母。 贤婿少礼，少礼。 去吧。群莲，你是我龙宫长公主，婚姻大事，岂能如此差生？ 啊啊！老老， 殿下， 难道你竟敢赖婚不成？ 殿下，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 寡人曾许婚，怎会图赖？殿下， 请放心，金贵饮酒。 父王，这婚事女儿万万不能从命。 琼莲，琼莲。天龙显赫有名气，天庭贵人是玉帝，他年轻貌美武艺高，全都四大才不具。这样的女婿何此奇，婚姻又不是一你休看此王太无礼，难道这金銮无端惹是非？ 父王是东海之王，有尊严，他不该趋炎附势发头的。 不是。 女儿之言有道理，我难将天龙做家婿。 老王， 殿下， 这婚事究竟是否？ 殿下放心，一切自有寡人做主。 大王。 哎，天龙四大才官亲，寡人出言非儿戏，婚事一定难改变。 父王， 休得多言。 好，我就姐姐，你不要总为婚事担愁。啊，我陪你再到那边去玩上一会。是金子，姐姐，你呀，我还想陪你游玩，见你们，谁知你听琴听得笑盈盈，看起来这琴声比我更有悠扬。莫非来是神仙琴？琴声音乐来自人世间。姐姐，你平时弹得一手好琴，想不到这尘世间也有高手。倘若今晚不在人间，我们龙宫岂能相比？姐姐，我们何不换个图画，悄悄地到人间去玩上一回？啊，好啊。姐姐，悄悄出海，人间听琴去散心。咦，张秀才天天这个时候总要弹琴，今天为什么不闻琴声？哦，莫非他在作画作诗？哈哈哈哈哈！这几天有了这个张秀才做客，我这什么事倒是热闹得多了。什么是长安风浪东海边，清凉境界月里春，庙前人多西堂客少，只有玉壁花长灯门。前几天来了个游学张秀才啊，家住庙堂读书啊文，每日里论诗弄琴说古今，还会吹箫讲经。与我上谈得拢，就连那庙里的人物笑出声啊，笑出声啊。 老方丈，你回来了。 哦，见秀才的琴声，莫非他在作画作诗？ 我家相公啊，喏，你认认我的手瞧，他在那边啊，对着大海用功呢。 对着大海用功？ 我家相公啊，今天又新谱了个曲子，叫，哦，叫《鱼龙出海曲》。刚才问书堂的一位，说是结尾不好，所以呀，都到那边去苦心推敲去了。 唉，他整天画呀、想呀、弹呀、写呀，怕不要变成个傻相公了。我去叫他回来。 哦，老方丈，不要去。我家相公啊，就是这个傻脾气。刚才他还吩咐我，把琴放在窗前，说是闻起一炉香，等他改好曲子，还要临窗临海私弹一番。 好，那我就不去打扰他了，让他快些把新曲谱出来，我老和尚也要一饱耳福呢。 老和尚真有趣。日的琴声，莫非就是从这里来的？姐姐，你平时弹得一手好琴，今日有此名气，何不进去弹上几曲听听？啊，怎奈房中无人，只怕不妥。机会难得，不妨事的，快去吧。哎呀，真是一张好琴。待我将方才听得的曲子，再默弹一番。是什么人在打我家相公的琴？是两个女的。相公，相公。相公，休要作声，仔细听琴。 却为何今日在只仙客自下落，实在我琴书诙读却未终，他竟然信手拈来天衣无缝。我只道自己一曲双鹦歌，难道是高山流水结相逢？哎呀，真是难得的知音，待我上前拜见。哎呀，想不到竟是个女子，这叫小生如何上前说话呢？ 张秀才。 哦，长老。 老方丈，你看他们 啊，是他姊妹二个。哎呀，你们…… 小女子拜佛，小女子拜佛。 二位女菩萨，这位秀才在此做客，这几天庙里没有香火，请回去吧。 我们不是来烧香的，我们是为听琴而来的。 哦，相公，他们是来听琴的。 老方丈，我们游玩一会就回去的，不妨事。你只管念你的经去。 哈哈哈哈哈哈！好好好，我不管你们的事。喜东，他们要弹琴，你就随我回去吧。啊，哈哈哈哈哈。 这位秀才，请来见礼。 哦，还礼。 秀才，请坐。哎呀，你这秀才好不道理，我在这催你坐，你怎么不理不睬的呀？ 请坐， 请坐。我问秀才，这绿衣巾可是你的？ 正是。 那方才弹琴的也是你吗？ 便是。 我姊妹实在听得琴声，是特地寻你而来的。秀才不在，我冒昧借琴一弹，当不见怪。 哪里？ 秀才琴艺高超，构思奇特，令人倾 惭愧。 哎呀，你怎么老是低着头，只讲两个字，你就不会多讲一些吗？ 这，哎呀。平日里既然与女儿大言讲，逼得我手足无措心难跳。 见秀才踌躇不安，心中习惯他。家。 秀才。 小姐有话请讲。 请问秀才，尊姓大名，故居何处？家中还有什么人？今年几岁了？因何到此？妹妹，本不无妨，秀才请讲啊。 小姐，小生姓张名瑜，字伯腾，原是潮州临安人，父兄嫂弟三双亲，年过18受清贫，习艺科场立功名，飘游四方求学问。 姐姐，这秀才倒是个高雅的人。 可不敢问小姐是谁家千金，故居何处？ 说出来，只怕你要吓一跳，我们是龙。妹妹，休得胡说。啊，我不说，就让姐姐替秀才去讲吧，我倒是有话去了。姐姐，我起来啊。啊，他调皮惯了，不用管他。张秀才，我家是开平洛浦村。 洛浦村。 童年化名龙子贤。 龙小姐。 我姊妹相依同双亲，不染女红戏弄清。实在是一片心声将我引，寻亲前来拜天。心间铭记我情难尽，一笑八方两清。 小姐是哪里话来？你不问强记在四面，已经不问影里心，我心却梦中喜于今，却是张瑜在心上。小姐呀，我情结飘零秋波春，三山五岳百思情，今日里何因得逢雨中阴，我愿伴小姐作诗章。 这些情面如何堪当？情面我初逢迎来迷离间，终于你须得相比拼命，什么？先生心中高兴，一时忘言，望请小姐见谅。 秀才不必介意。 小姐，可否将方才苏弹之曲再试弹一遍，让张御也可洗耳恭听。 那原是秀才新曲，我信手摇跃，平常有失原意，怎敢请秀才指 正。小姐过谦了。小姐，请。 秀才。去父王将儿领。 为父之命你敢违抗？难道你人间必有理？ 不用你管。我强权何时而不举，富贵荣华而不见。长久之计共百年，甘愿受苦受人间。 大胆！天龙之魂非人言，岂容你有鬼同百年？好，来呀，将义女关入蛟龙洞。 是。大公子，请吧。张秀才。张秀才。 哦，长老。 秀才，你在这海边等了一天，实在是辛苦了。此刻炎凉似水，还是回庙里早些睡吧。 不，小姐要我在此等候，我要在此恭候小姐到来。 相公，天色已晚，那小姐一定不会来了。 小姐有约在先，岂会失信于我？ 哦，秀才，你可知道那小姐她是何等样人？ 张瑜岂会不知？她就是龙府千金。 龙府千金？你呀，还是和我和尚来下棋消遣吧。 小姐要我8月15一定到此，临行之时还赠我娇小佩一方，岂会骗我？ 哎呀呀呀呀呀，这个龙女当真的死罢了。啊，秀才，这娇小佩倒是难得的好东西，你可知道她送给你是什么用意呀？ 小姐与我谈得投机，愿做朋友，故而赠佩留念。 哈哈哈哈哈哈！你呀，真是个傻秀才。 长老，这是何意？ 你说那龙府千金一定会来，那你就等她来了，你自会明白。我和尚啊，不来管你们的琐事。哈哈哈哈哈！ 相公，老和尚讲什么啊？ 哦，喜童，相公有事，你先去睡吧。 相公，你不说，我去问老和尚去。我喜童啊，也不来管你们的琐事。呀，小姐，你怎么还不来呀？我是只等到月圆那夜，喜儿两边了海棠地，好容易盼得月圆相离，为什么不问青罗把心离？我怎说一个这个恨？小姐来了。喜事了，长老之言难还你。为什么他笑我是个杀心人？为什么他问我人不是何意？小姐她的音容笑貌在眼前，她人破之情我难忘记。她要我上破莫想起，她要我月圆再见期，她人人叮咛也真切，她一一写的不难移。莫非他人破有心还生意？莫非他言话有因把情寄？对，一定是的。一定是的。张宇呀，张宇，你当真的好傻眼。多年来，我孤凤雁鹅飘四方，空谷未闻有兰香，我只为知音未得情难通，因此啊，我年过十八未见望。我以为风流韵事未过眼，几曾想意外奇缘从天降，前日里这道新逢知音早是张，今日里我定要当面问对上，绝不再做傻秀才。等他到来，我要月圆月相似同前往。才，你不要弄错了，我不是琼莲，是碧莲。 是你？ 秀才，你不用找了，我姐姐她没有来。 怎么她？ 她叫我给你送信来的。 送信？ 张秀才。实言相告休惊慌，我姐妹可是人间有风霜。 你们是？ 珍藏在水晶宫中龙王家。 你们是龙女？哎呀呀呀，琼莲啊，琼莲，既然死亡一别，你又何必残破我啊？ 秀才，姐姐她待你情深似海呀。 怎么她为何不来呢？ 只因她不愿重负家天禄，心在人间秀才郎，仙道无成占天条，早就竟叫声同宗月断肠。让我出海把信送。望秀才念你今生一番心，相寄海浪。 想不到喜信未传在我家，琼莲啊，你一片深情在肝上。是为知己死不惜，我劝你出海把龙宫闯。 张秀才，你不能跳，当心淹死。 为救琼莲，我也顾不得了。 张秀才，你若死了，又怎能见我姐姐？ 这。茫茫弱水三千丈，我凡人怎能入汪洋？哎呀，琼莲啊！ 哎呀，张秀才。叫小婆，本是龙宫护驾官。风声乱来下声凉，有风不会伤毛发，入水不会湿衣裳，有此宝物不用愁，管教啊，汹涌海涛发怒浪。 此言当真？ 当真。 如此琼莲早有来意。丞相有何吩咐？ 哪里来的生人气？ 有个秀才方才过去。 哎，凡夫俗子怎能杀害？ 那秀才有龙宫娇小不在手，分手而进，步履是非，两肋不是一个情场秀才。 哎呀呀呀呀！想那娇小婆，此乃是我后宫之宝，秀才又是今天前来。这，莫非此事与公主有关？夜叉将军， 在。 你赶快追上前去。 是。 慢，附耳过来。公主把婚考，又来秀才郎，天龙十八里，龙宫要遭殃。哎呀，龙宫要遭殃，是一个锦囊妙计。藏一藏龙凤呈祥。 殿下，殿下，闻得琼莲公主拒不从婚，竟想剑道人间。 是。 哼！东海龙宫你为王，应允不与有归航。养女不教该何在天，要害归西人郎。杀官将我天龙去，怎奈那水晶宫中把爱转藏。 殿下息怒，殿下息怒。一女无子最难当，你将她严加管教寻归章，叫人从中发苦药，她定能革面换新堂。 这婚事 凭你一手岂能免？对对对对，殿下，你只管放心，你只管拾金银去，吹吹打打，打打吹吹做新郎。 哈哈哈哈哈！ 哈哈哈哈！想是那人间秀才，将那夜叉将军请来了。 什么人间秀才，请他做甚？ 莫非是为琼莲公主而来呀？ 啊！好大胆的顽夫，如此我来对付他。 哎，殿下，哈哈，喜事当前，凡事要讨个吉利，以老臣之见，何不恩惠并施？ 殿下，丞相之计不妨一试，便宜了那厮。 丞相，就照计行事。 不许乱说！见大王。 我不用见什么大王，我要到鲛人洞去。 是个娘娘落场。此理。这位人杰秀才，既到龙宫就是贵客，我们大王有请。 啊，秀才。 秀才，快来见过大王。 张瑜见过大王。 秀才少礼。 大王，一定要张瑜来见，不知为了何事？ 寡人这海国龙宫，不是凡夫俗子能到。秀才今日到来，寡人岂能怠慢？自当请来相见。秀才请坐。 秀才请坐。 谢坐。 敢问张秀才来到龙宫，不知有何见教啊？ 这，恕小生不能实言相告，望求大王放我自去。 张秀才，这龙宫不比人间，你若自去，只怕要堕入迷津。 小生自有分水之日。 分水之日从何而来？ 这， 本得秀才身上一方娇绡。 这个。 娇绡，乃是我龙宫之宝，秀才从何而得？ 莫非是群丽公主所赠？ 难道你是为公主而来？ 既然知道，我也不必隐瞒。闻得大王将群丽公主囚在蛟城洞内受苦，不知可有此事？ 龙宫之事，何劳秀才过问？ 大王，群丽魂魄留情，约张瑜今日再见，望求大王念在骨肉之情，就成全她的心愿了吧。 真是岂有此理！ 哼！说什么群丽魂魄两情牵，千万种法魂难连。群丽已是天龙魂，岂能与你再相见？寡人宽宥不累你，且任你明知日后自去已经返人间。 秀才你来看，明知日后假良辰，怎样的美事无此情？还是大王仁德。 免，丞相替孤来助意。 还不快走！ 请。 不，知音难得，何惧仙门路难行？明珠见火，也难动张瑜一颗心。 哼！群丽是龙宫贵族非凡品，岂能假你凡夫俗子穷书生？你若是不识才俊再就睡，休怪我天龙难容情。 东海岸边月为定，娇绡托儿为媒证。这权势难得穷理心，我还是低头万不能。 哎呀，无言。自古婚姻父母定，娇绡岂能作媒证？ 人间难得遇知音，我誓与穷理共死生。 那么休想天无用，独立龙宫的来保命。 桃花开是枉费心，蛟城洞中去把穷理寻。蒙寡人的小狂生，好一层中的官场人，替孤去为娇绡托。是欺男人，强权怎能将我屈？珍宝岂能将我赢？生死何报岂在心？当真的珍珠我难消恨。 啊，你大胆！当真灵芝怒火生，岂容你狂妄闹龙庭？来呀！喜事。恨不得帝王曾经他上 这门口四大名府，还有大王的证件出不去的。 这，岂能带走天龙的书，倘若是张无罪相救。只能够叫人同中千年万载。 大公子，天龙殿下快递来了，殿下请。 容易。啊，贵丞相，把实情告诉他吧。 是。大公子，实话告诉你吧，凡夫张宇擅闯龙宫，触犯海规，奉大王之命，已将他镇在礁石之中。你可曾看见洞内这些鲛人，洞外这些礁石？ 洞内鲛人，洞外礁石。 他们是自找相好白费心，被龙王压在海底受苦刑，那女的洞内化鲛人，千年万载永生。 千年万载永生，朝朝暮暮对此观。 男的洞外长相对，化作礁石千年万载海底人。 长相对，难相违，痛苦名字血泪怪不得鲛人洞外礁石人，却原来情是有情人。恨父王心太狠，你们放开他！你们放开他！ 胆大张宇，竟敢擅闯龙宫，顶撞龙王，欺我天龙，罪该万死。不过，我天龙倒有好生之德，只要公主断绝万言，欢欢喜喜在随我同往天庭逍遥享乐，我可以做主，将张瑜放回人间。 大公子，如今东海之事，天龙殿下说了就说，你要三思啊。 啊？ 殿下，大公子聪明绝顶，你就容他想上片刻。 好，就再等一个时辰，等候公子的佳音。 大公子，一个时辰以后，那张瑜就要化成焦石了。 哈哈哈哈哈哈！哈哈！ 琼林， 张郎。 琼林，你在哪里？你快出来与我见上一面。 我在鲛人洞里。 鲛人洞，我怎么看不见你？ 这洞口四面围护，我无法出来。张郎，你怎么样了？ 我两足好似钉立海底，无法移动。 张郎，想不到重逢之际，安如天。 只闻声音声难见。 张郎，你不该贸然来说服，祸到临头真可惜。 我闻凶星欲救琼莲把海闯，想不到幸福被抢人难见。 张郎，你曾经与我分情意，今日遭难问琼莲，我却不能害你葬海底，实属假天龙要救张郎重见天。 只为我违心成作假天龙，我岂能安心苟活在人间？只要你琼莲情意真，我为之一何心将身献。无奈张郎已经化成蛟人了。哎，这如何是好？ 这就难了。 我，你要救他一命。 要救他？不， 不。君莲，非是为娘不救，只是这解救之法，你也非同小可。 张郎是女儿所爱，纵使千难万险也要救他。 母后，你快救救秀才吧。 关襄子。 姐姐，姐姐。关襄子是命啊，失子不能上天家，不能化成鹰，这王室家，轻易岂能将子杀？关襄子是命啊。血缘连同难分。为救张郎，粉身碎骨也甘愿，何惜关襄把子杀。我内心痛，将子 相公，你到底还是活着，还是死了？我个相公啊！相公啊！好端端家书18字，我轻轻来读书，忽然冒出个女子，和尚说她是用功啊。家子，龙公子害了相公失了志，跳海不知为何事。眼看着这大海汹涌浪涛掀啊，相公你不为求生要淹死，倘若你一去不回遭了祸，偏向我西东没法子，可相公来不知，我还是跟到与龙公与相公生死在一处。相公哎，相公啊，相公啊。哎，西东，你要做什么啊？ 我要到龙宫去寻找相公。 哎呀呀呀呀呀！你是个凡人，怎能去得龙宫？ 我家相公也是凡人，怎是也到龙宫去了？你骗人，你骗人！ 阿弥陀佛，和尚骗人是罪过的。你相公啊，他闯入龙宫险遭殃。 我相公被害了。 他刚才九死一生回船亡。 我相公又回来了。 就在他匆匆辞别，又要走，急急你西东去争银章。 我相公要到哪里去？ 他说到蓬莱岛上去求仙。 蓬莱岛求仙？ 他要救公主降龙王。 哎呀，老和尚，你讲什么？我越听越糊涂了。 秀才急着要走，等着你去有话吩咐，你快随我来吧。 哦。人人能起生生共出关。曾记得窗前调颜共切磋。也想对颜心相怜，今去投文论丹青，谈笑风生把诗临。他临行人破情无言，恨我未见深意在当面。只盼着月圆佳节早来临，谁料想此心未托人难见。琼林，琼林，琼林。你为我归万千条，早进去。你为我叫人洞中把苦受，你为我忍痛杀身，换下子。琼林，你等着我求得仙术，将你的心。不到蓬莱誓不休。土两江分裂往前走。我只身在何方？这里是什么地方？ 唐园虚景。 离蓬莱岛还有多少路程？ 108000里。 啊！我不管你们什么阆苑仙境。抢观音，童儿坐在担保天。 我的是那秀才，就先回来说穷人。 大王，大王，不得了，不得了啊！ 丞相为何如此狼狈？ 哎呀，大王！ 国舅还在世间，老臣家可毛年，出海查探信件，才知张女转眼，张女转眼。那秀才张女，她说了些什么？ 她说， 法宝在无边，只害说穷人。不见公子面，要将我开山之官荣公到他，翻了天，翻了天。哎呀，张女之害太狂妄，她何来仙人去过往？ 父王，看来那秀才美丽非寻常，只得我海水断断落千丈，倘若只得龙公道，你东海何处再为王？ 是。哎呀，王妃。 大王，那张女之害，有相依，情面情义不肯忘。大王你为报龙公遇水船，也只有送女赔礼到东厂。 要放琼莲，天龙在此怎肯放？ 不放琼莲，眼看龙公又怎样？ 哎呀！天龙是龙公正在做新郎，张女是之害人祸难抵挡。哎呀，左也难来，右也难。急得寡人不知章。 大王，天龙殿下来了。哦。殿下。 岳父，海水逼问，是文公张女所为。 正是，不知殿下何意救我？ 哼！张女她胆敢之害心不到，要说琼莲枉徒劳。乾坤我调遣天兵献神威，此一番定叫她粉身碎骨命难保。 这就好了，我龙公全仗殿下得救了。 还望殿下赶快让那张女立即歇火。 好，待我马上出海去，洗去天龙之罪，灭那之害之祸。我将张女处刑不平，我誓不罢休。边啊，我生生往事几十年，一个媳妇将我怜，今日里上门到堂来辞开，假意良意传水。但愿得为他和龙王能相逢，临睡之前默默打开铁锁链。到那时，你喜滋滋书写百丈天，定然是兴冲冲出海来相见。你羞羞答答未开言，我欢欢喜喜迎上前。我们俩亲亲也同宿别离情啊，高高兴兴向往百年。我不是喜悦小生灯。你俩为什么还不见琼莲出海面？难道是龙王怕人为？难道是仙姑将我骗？难道是神婆伤了你？难道是你神人着了心？我恨不能只看海水到龙宫。向龙王辞天路，撇脚不动。金琼莲。 相公，神婆来了。相公，哎呀，相公，相公，你看。 不是见永远。这里水汪汪。岂敢信素月难上房。 张女，犯妇之事太猖狂，奸官之害败落荒，水晶宫事情随我着，你替我扑火自去吧，自去吧。 是。 哎呀！哎呀，这是！啊！哎呀！ 哎呀，相公，天龙烧得龙魂了。 好啊，这个的法宝果然灵。启东，你赶快走，这个龙王一定要将琼莲公主送出海来。 是。 当心哎，当心哎。 这老来了。 秀才，不要再煮了，你看，这海水快要将你煮干了。 我们就是要煮干海水，使得那乌龟呀、鲭鱼、壁虎虾、老龙、小龙，统统逃出来。 是的，秀才，你就看在我和尚的份上，赶快熄火，我还要替你做媒呢。 小生无有长老做媒。 你这个媒人啊，只有我和尚能做。 这是何意？ 你烧死了天龙，使得龙宫处处冒烟，彻夜奔逃。那龙王走投无路，只得将琼莲公主送出海了。 长老，此言当真？ 张秀才，我们大王请皇帝相劝，已知错悔改，答应放出琼莲公主，请秀才献烟熄火。大王亲自将琼莲公主送出海来，与秀才完婚。 启东，我们就献烟熄火。 是。 你赶快回去告诉龙王，即刻将琼莲公主送出海来，咱们不见机会。 是。 秀才，你就在此等候，我和尚去做红娘，这10个字就全当写下。启东，快随我回去，将喜事准备停当。琼莲公主一来就拜堂成亲，送入洞房。 好，好，好，老和尚想得真周到。快走， 好，好，好。 快走，快走。 琼莲啊，琼莲，今天总算才能重会知音，是缘已长了。从大街翻看，一日还有高雅之声，莫非琼莲来了？ 张秀才，现在你冒犯了秀才，都怪那天龙师爷鬼相奸诈。如今鬼神相，就请秀才发落。 秀才饶命，秀才饶命！ 只要你知错认罪，真诚悔改，张宇不究其亡，还是由你龙宫处置。 那是秀才宽宏大量。哼，你这个老混蛋！从今后，各自官职做他公，啥个事去都被我记，做人千代了。就是你为他指配的就是金莲姐。姐姐她为救你舍家换下子，不能够再化成人心悲戚。 琼莲。 莫悲戚，心未平，今日重逢非容易，也愿子呀得人缘，你理应开颜天欢喜。 三官你为我之害有恩义，怎奈我自惭形秽难配你。永远之夜，休再提呀，休再还我娇笑。临相人间灭娇妻。 你是我知音，心难离，你为我三子恩无比。人间再多红粉女，世间难得觅知己。纵然你难化人形，何足道，心事担当不能弃。 怎奈我自今之后水中居，岂能够连累张郎造成你娇笑破留情？我为害去。 心儿纵有相随，只因岂可分开？怕什么文艺，顾什么淫秽？只与你曾经海底生死相随永不离。兄弟，你若回去，我就更临入海。